สวัสดีค่ะพี่น้อง ป้าเดือนมารีวิวเหรียญพระราชินีพระพันปีหลวง เหรียญ 5 บาท ของพระราชินีพันปีหลวงให้เบิ่งเด้อพี่น้อง อันนี้เหรียญเก่าเนาะ เพิ่นผลิตมาโดนเติบแล้วล่ะ ผู้ใดมีก็เก็บไว้เด้อพี่น้อง ตอนนี้เหรียญกำลังพุ่งมีราคา เหรียญพระราชินี อันนี้ของภาพพระกรณียกิจต่างๆ ของเพิ่นเฮ็ดไว้เป็นสัญลักษณ์ในเหรียญเป็นที่ระลึกเนาะพี่น้องเนาะ อันนี้ก็รูปพระราชินีพระพันปีหลวงของปวงชนชาวไทย คันผู้ใดมีก็เก็บไว้เด้อพี่น้อง เพราะว่าเพิ่นผลิตครั้งเดียว เพิ่นบ่ผลิตอีก อันนี้ก็ปี พ.ศ. 2523 เนาะพี่น้อง เหรียญ 5 บาท เหรียญสมเด็จพระราชินี ช่วงนี้เหรียญกำลังมาแฮง คือเหรียญพระราชินีเด้อพี่น้อง ผู้ใดมีก็เก็บไว้ มีราคา มีค่าคือหยัง อันนี้ก็รูปคนดำนากับต่ำหูกเนาะพี่น้องเนาะ เหรียญของพระพันปีหลวง นี่ป้าเดือนเอามารีวิวให้พี่น้องเฮาเบิ่ง ขอบคุณทุกไลค์ ทุกเลิฟ ทุกกำลังแรงใจ ทุกการติดตาม ทุกไลค์ ทุกแชร์เด้อพี่น้อง ให้มีแต่ความสุขความเจริญ เฮงๆ ปังๆ รวยๆ สู่ผู้สู่คน ทุกข์อย่าพาน มารอย่าพ้อ เจอแต่สิ่งดีๆ เข้ามาในชีวิต คิดสิ่งใดก็ให้ได้สมความมุ่งมาดปรารถนา โชคดีมีชัยตลอดไป สุขภาพแข็งแรงสู่คนเทิงครอบครัว คลิปนี้ก็ขอจบไว้ส่ำนี้ก่อน เอาไว้ติดตามคลิปหน้า ขอให้เฮงๆ ปังๆ รวยๆ เด้อ ผู้ใดมาเบิ่งคลิปป้าเดือนก็ได้ ติชมได้ตามใจชอบ ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังแรงใจให้ป้าเดือนได้เฮ็ดคลิปต่อไปอีก ฝากบ้านป้าดวงสองดวงเดือน 49 สี่คันหาม สามก้อนเสา ก้าวหน้าก้าวหลัง ดวงเดือน M4 ขอบคุณทุกไลค์ทุกเลิฟเด้อพี่น้อง เพราะว่าป้าเดือนต้องตั้งชื่อเป็นภาษาอังกฤษ คนชื่อดวงเดือนหลาย ป้าเดือนก็เลยเอาชื่อภาษาอังกฤษนำช่องเนาะพี่น้อง สี่คันหาม สามก้อนเสา ก้าวหน้าก้าวหลัง 49 เป็นเลขมงคลสำหรับป้าเดือนเอามาเฮ็ดเลขประจำช่อง บ่แม่นอายุป้าเดือนเด้อพี่น้อง ป้าเดือนอายุหลายแล้ว 60 กว่าปีแล้ว ผู้ลางคนก็มาถามป้าเดือนอยู่ว่า 49 ปีติ ว่าซั่นว่า บ่แม่นเด้อพี่น้อง เพราะว่าป้าเดือนอายุ 60 กว่าปีแล้ว ลูกชายใหญ่ป้าเดือนก็ 40 กว่าแล้วเนาะ 44 45 แล้วเนาะพี่น้อง